세상을 살다 보면 다 불공평하지만 누구에게나 다 공평한 거는 시간입니다. 이력이 넘는 시기들도 문제가 되게 많아요. 저는 메이커에서 만드는 부분조차도 제 방식대로 바꾼 경우 있어요. 이거는 제조상의 결함이다. 발생할 때마다 수리를 해야 될 것 같고 그러니 내 방식대로 한번 해보자. 그렇게 해서 해결해 주는 일들이 꽤 있어요. 11살부터 했으니까 지금 그러면 한 40, 한 5년 했나 보네. 처음에는 신기하고 이게 호기심 때문에 시작한 일이지만 이제 하다 보니까 미친 거지. 거기 쑥 빠진 거지. 열심히 한 20년을 해야 남의 시계 잡지 않을 정도는 될 것 같아요. 수술을 하지 않으면 경험이 많이 쌓여야 돼요. 타이에서 습득된 기술은 쉽게 잃어버리고 자기가 정말 열심히 노력해서 습득한 기술에 정말 의미 있는 그런 기술들이. 이게 지금 내가 만지고 있는 부분이 사람으로 말하면 심장하고 똑같아요. 나는 베이비붐 세대의 한 사람인데 그때는 열심히 하면 됐어요. 지금은 열심히 한다고 되는 게 아니에요. 이 사회가 젊은 사람들이 안정적으로 직업을 갖고 사회의 일원으로서 정착을 하기에는 너무 힘든 사회 구조인 것 같아요. 근데 누구에게나 다 공평한 거는 시간입니다. 다 똑같이 주어진 시간인데 자기 시간을 잘 활용하고 길이 정해졌으면 열심히 가는 거예요. 뒤도 돌아보지 말고 옆도 보지 말고